জি, আসসালামু আলাইকুম রহমতুল্লাহি বারকাতু। আইজ আমারে বউত যুব ভাই অকল আছইন, আর অউ যুব ভাইয়ে আমরারে লংলি বস্তি তনে ডাকিছইন, তান তান কিতা পেরেশানি আছে, সারাটা হুনাইলা। আমরা প্রফেসর সাবর লগে আইয়া আমরা ভিজিট করছি, আমরা বদরুদ্দিন সাবে আমরারে ফাটাইছইন। ফাটাইবার বাদে দেখো, আপনারা ক্যামেরাটা থুড়া দেখাক্কা। প্রায় 10,000 মানষে আইয়া আমরারে ইয়ো জানাইছইন, আমরারে দুখ জানাইছইন, আমরারে যোগদান দিবা ইনশাল্লাহ। তারা আগে দিয়া, তারা ই যে মানে অত বছর তারা হোজাই সমষ্টিত আছলা, তারা কুনু কিচ্ছু পাইছইন না, অখন তারা নতুন সমষ্টিত আইছে। আর জবকি ইখান আমার বাফর বাড়ি লংলি বস্তি, আমি হকল সময় আগে থাকমু। আর ইনশাল্লাহ আমরা ভাই বন্ধু, আমরা বইনাইনও আছইন, সবরে লইয়া ইখান যেলা লংলি বস্তি, ইখান যেলা আমরা ব্রাইট করতে পারি। আমরার যুব ভাই বউত ইয়ো আছে, তান তান রিকোয়েস্ট আছে, আমরা বেমার আজারি আছইন, বিধবা বেটিন আছইন, সারারে যেলা আমরা সান্ত্বনা দিতে পারি ইনশাল্লাহ। আগে দিয়া আমরা বদরুদ্দিন সাবরে জানাইয়া আমরা ইনশাল্লাহ থাকমু। আর সারারে অখান জানাইমু কে, অউ যে ইনো 95% আমরার সাপোর্টার। আসসালামু আলাইকুম। তো ইকবাল ভাইর নেতৃত্বত আমরা সারায় তানরে আমরা দুই চাইরটা ইয়ো অভিযোগ জানাইছিলাম। তাইন একটা অভিযোগ আমরার অন স্পট সমাধান করি দিলাইছইন। আর বাকি তাইন প্রস্তুতি দিছইন যে যত করবা। আর এমএলএ বনা বাদে পঞ্চায়েতি যেটা কাম আছে, পঞ্চায়েতি কামো তারা খুব গুরুত্ব দিবা, পঞ্চায়েতি কামো এমএলএর লগে। কিতার লাগি পঞ্চায়েতি কাম বাকি রয়, আর বাদে ই দোষগু এমএলএর উপরে পড়ে, এই দোষগু না পড়বার লাগিন এমএলএ খুব ফুল দায়িত্ব লইবা, তাইন তাইন নিজে খেয়াল করবা। আর আমরার গাঁওর তো সারা মানুষ তানরে চিনইন, আর কিছু মানষর দুখ আছিল যেন আমরা পাই না, ভোট দিতাম কিলা কিলা কিতা। আর এখন তাইন তাইন প্রস্তুতি দিছইন যাতে সব খেয়াল করবা, রাখবা, আর ইনশাল্লাহ। স্যারের একটা।